여러분. 자, 안녕하십니까. 저는 몬티브. 전 장민주의 장민주. 자, 인주입니다. 이건 아이스티입니다. 오늘은 이 두 개의 컵이 있는데, 잠깐만. 한 명인데? 여기서 게스트를 모셨습니다. 허땡땡씨 얼굴 공개! 짠! 오늘은 아이스티 빨리 먹기를 할 겁니다. 네. 자, 뭐 시작하죠? 준비. 아니 잠만 먼저 이거를 먼저 뭐요? 먼저 이렇게 다 먹은 사람은 제가 발리송 3개를 고르게 해주겠습니다. 지금 사람은 한 개를 지읍시오. 콜. 좋습니다. 준비하시고. 준비 시작. 오늘 밤 주인공은 나였나? 나야 나. 제가 졌네요. 이상 방송 마치도록 하겠습니다. 네 끝.